耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。𠊎曉有兜今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。耶穌，你耶穌係恁好，別別對𠊎又係恁好。哈利路亞！哈利路亞！Shalom，弟兄姊妹！Shalom。仰般今下晝？哈？仰般今下晝？好？好，兜來兜去都好啊吼。拍手分主耶穌上帝。哈利路亞！今下時，無水頭个，無落2025，年到今加，係麼个加恁多？ 歲今加。 啊，歲今加。 你麼个加个？ 哈？啊，信心愛今加，愛今親密佮上帝。還有麼个？發聲好加哦。 發聲無加哦。 發聲好加哦。 發聲愛今，好今加，但係今加呢？ 係，加呢，變兩个啊。老公好加哦。 所以講加你先聽，麼个意思啊？ 想無，聽過就講首先呢。感謝上帝，講若隔壁个一輪，𠊎恁歡喜看著你來。還講佢聽，上帝恁惜你。感謝上帝，今日第一，2025年頭个禮拜，上帝選自家有這个聚會，阿門。阿門。哈利路亞！𠊎相信今日到煞尾，自家永遠永久，會跈主耶穌个路，阿門。哈利路亞！自家雙手擎起來，自家齊齊來禱告。親愛个天父，在耶穌基督名，感謝若个恩典，感謝若个愛，𠊎兜儕恁歡喜今當晝，𠊎兜兄弟姊妹，到今晡日還有，又來到這兜上帝个位所這兜，又齊齊來拜主，齊齊來喜樂，齊齊來讚美主，係主个恩典分𠊎兜儕。所以𠊎兜儕恁感恩主耶穌，𠊎兜儕愛帶𠊎兜个渴慕个心，个係信心來到主个面前，𠊎兜愛擎手，𠊎兜愛讚美，𠊎兜愛敬拜，𠊎兜愛感恩對主耶穌，因為到主耶穌十分好，主耶穌無放忒𠊎兜儕，主耶穌有佮𠊎兜儕同在，bahkan主耶穌分𠊎兜儕有得勝，每日行得勝个路。感謝你主耶穌上帝，自家準備自家个心，自家來讚美主，自家來感恩，自家齊齊來講，阿門！拍手上帝！ 大家拍手分主耶穌上帝，自家落2025，自家更加對上帝，阿門！哈利路亞！來，弟兄姊妹，自家來拍手分主耶穌上帝。 上帝來自耶穌个名字，佢醫好𠊎，佢親像𠊎，在十字架來擔𠊎个罪，3日翻生， 到今晡日，耶穌還生。 上帝來自耶穌个名字，佢醫好𠊎，佢親像𠊎，在十字架來擔𠊎个罪，3日翻生， 到今晡日，耶穌還生。 因為佢生，就上做个日子，上帝，係儕最自家最專心个，係儕弟兄姊妹，主耶穌上帝啊！哈利路亞！你該拍手分耶穌上帝。來，弟兄姊妹，自家敬拜主耶穌，生个主。弟兄姊妹，有麼个問題都好，自家來相信主耶穌上帝，無離開自家，佢永遠摎自家來同在。自家來感恩對主耶穌上帝，因為佢个寶血來赦免自家兜儕。哦，耶穌上帝，𠊎兜儕感恩對你耶穌，感謝你耶穌上帝，你來恢復𠊎兜儕。哦，哈利路亞！耶穌若寶血洗淨𠊎个罪，寶血清淨𠊎兜儕，耶穌若寶血搣𠊎有和平，耶穌改變𠊎兜儕，耶穌改變𠊎兜儕。𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝安歇，因為若寶血，耶穌若寶血。耶穌若寶血搣𠊎有和平，耶穌改變𠊎兜儕，耶穌。𠊎兜儕个心，𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝安歇，因為若寶血，耶穌若寶血，耶穌若寶血。哈利路亞，哈利路亞，哈利路亞，哈利路亞。哈利路亞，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 耶穌若寶血，耶穌若寶血，洗淨𠊎个罪，耶穌若寶血，清淨𠊎兜儕，耶穌若寶血，搣𠊎有和平，耶穌改變𠊎兜儕，耶穌。𠊎兜儕个心，𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝安歇，因為若寶血，耶穌若寶血，奇妙，耶穌若寶血。係，請弟兄姊妹自家企䟘起來。哈利路亞！你，主耶穌，感謝若个生命，醫治𠊎兜儕。哈利路亞，哈利路亞。透過今當晝个聖餐，表示主个身體摎主个寶血，𠊎兜食了，𠊎兜飲了，𠊎兜相信，𠊎兜个信心增加強，因為𠊎兜紀念上帝个惜，上帝个恩典，𠊎兜相信𠊎摎上帝合作合一。感謝你，主耶穌，𠊎祝福這个餅，祝福這个酒，祝福這帶領聖餐个，為了𠊎兜齊齊得上帝个恩典，奉耶穌基督个名，自家感恩，自家禱告，自家講，阿們。阿們。就，請坐轉去，請坐。 耶穌若寶血，洗淨𠊎个罪。耶穌若寶血，清淨𠊎兜儕。耶穌若寶血，搣𠊎有和平。耶穌改變𠊎兜儕。耶穌改變𠊎兜儕。𠊎个心清淨，因為若寶血，𠊎生命永在，因為若寶血，𠊎上帝恁久，因為若寶血，耶穌若寶血奇妙，耶穌若寶血奇妙。耶穌若寶血，洗淨𠊎个罪。耶穌若寶血，清淨𠊎兜儕。耶穌若寶血，搣𠊎有和平。耶穌改變𠊎兜儕。耶穌改變𠊎兜儕。𠊎个心清淨，因為若寶血，𠊎生命永在，因為若寶血，𠊎上帝恁久，因為若寶血，耶穌若寶血奇妙，耶穌若寶血奇妙。哈帝个身體。自家齊齊擎䟘這个餅來，在正手裡底，自家聽上帝个話語。佢个話語都講到：𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，講：「拿來食，這係吾个身體，為你兜破開个，你兜應當愛恁樣做，為了紀念𠊎。」上帝个身體破開，都係為了自家兜儕曉合作一，佮上帝共下。佢个生命都係死在分自家曉得勝，分自家曉和合佮上帝裡面，自家便能夠有隻信心來謝天父天阿爸。在耶穌基督个名，自家拗包這餅，自家來食。自家齊齊拿起這个杯來，在正手裡儕。食後佢也照樣拿起杯來，講：「這杯係用吾个血所立新約。你兜每輪食个時候，愛恁樣做，為到係紀念𠊎。」耶穌講：「你兜每輪食這餅，食這酒，係表明主个死，等到佢來。」耶穌个寶血，赦免自家一切个心中裡，自家个罪赦免，自家个心分佢恢復轉來，自家个心得到醫治，透過佢个鞭傷，透過佢个寶血，自家个心中得到醫治，得到恢復，自家便能敢一隻敢个心來到天阿爸个面前，奉耶穌基督个名，自家來齊齊來食這个。自家齊齊來感恩對主，自家感謝佢，自家感謝佢，因為佢个愛十分大對自家，佢死都係為了自家，自家無本事共這罪惡脫忒，但係主全能佢來到世間死在十字架，贖自家除這罪惡脫忒个方面，所以佢个愛十分大對自家上天个人，萬一相信佢得到永遠个生命，自家得救，自家得救，自家來拍手分主，這感恩。自家講感謝你主耶穌，感謝你个生命，感謝你个寶血，恢復𠊎兜，感謝你个生命，救𠊎兜，從罪惡个方面，𠊎兜得到醫治，𠊎兜个病，𠊎兜个病得到上帝醫治，𠊎兜个心中得到上帝醫治，得到恢復，𠊎兜變得勝个人。感謝你主，感謝你。感謝你个恩典，感謝你个愛。今日當𠊎兜會聽你个福音，聽你个話，因為你个話帶𠊎去勝利个得勝个路。膏抹攏總你个子女，你个會友，膏抹僕人傳你个話，為了𠊎兜齊齊得你个恩典。奉耶穌基督个名，自家感恩，自家禱告，自家齊齊來講。 阿們！哈利路亞！ 大家講哈利路亞！ 哈利路亞！ 耶穌惜𠊎！ 耶穌惜𠊎！ 耶穌全能！ 耶穌全能！ 耶穌惜你！ 耶穌惜你！ 拍手分主耶穌。那，請坐，攏總兄弟姊妹們，恭喜新年快樂！阿們！講若隔壁个，恭喜新年快樂！係無呢？因為自家正第四日在這2025年裡底啦，係無呢？那，你正開頭年頭，𠊎相信自家有得上帝个恩典，阿們。因為到今年就係講到得勝个年，十分得勝个年呀，得勝个年，從頭到尾自家得勝，阿們。那，今當晝自家都講到麼个呢？都講到自家生到歇在得勝裡底，自家生到愛在得勝裡底，毋好在輸个底，阿們。愛有得勝裡底，仰般人自家仰有得勝裡面啊？那，自家來齊齊來學。那，今當晝，𠊎看到恁多人，也恁有快樂。𠊎看到，越來自家信主有隻改變，但係呢，𠊎可能每隻打扮到靚靚恁格調，打扮到恁小生，恁格調，會都一改變。講若隔壁知毋好打成个面改變啊！自家个信心越來越改變越強啊！阿門！哈利路亞！拍手分主。因為咯，𠊎知往擺𠊎看你兜正開始信主，無恁格調啊，無恁靚，無恁小生啊，今下會變到隻隻老老，會恁出門，會恁憔悴，會都一改變啊哈，越來越嫩，奶嫩啊。哈，係無呢？那感謝主，這就係上帝个恩典。自家你有70，有60人，特別企啊出，人隨時可以老，所以做麼？一隻，一隻，一隻係咪有angka，一隻四目，但係自家个心靈越來越強，越嫩。阿門。哈利路亞。該老，老面皺皺，仰般人啊，繃个。就係愛繃好好，莫繃到大細儕。該繃到大細儕，人家把你生出。愛講到好好來打扮啊，毋怕，清楚愛上帝个anak愛打扮靚來咯吼，小生个靚來咯吼。啊，分人家看到恁充滿个面，心中个快樂就愛顯出面裡來，心中快樂，最好个藥，病痛都無來，愁慮擔心都看毋出，係無啊？有鐳無鐳，若兩百个都看毋出，若面恁出門吧？阿門。拍手分自家个主。該就係歇在信心得勝个裡面，阿門。歇在得勝裡煞了，若面出門，若面小生好看，就得勝了，阿門。分人家看到先得勝了。哈利路亞！自家來看這聖經這个Ulangan 20第4節，自家這兩日就係講到生在得勝裡，生到愛在得勝裡煞。自家生愛在得勝，毋好輸啊！這Ulangan 20仰般講到，因為到自家个上帝，佢佮自家同在，在自家戰爭之時，自家戰爭，上帝佮自家同在。戰爭毋係喊你擎銃、擎炮、擎槍、擎刀，哪裡都去貼，該貼你貼，因為自家毋係戰爭自家對自家，毋係戰爭對若老公，毋係戰爭對若婦道人，也毋係戰爭對兄弟姊妹，也你毋使要擎刀擎銃，講若隔壁个。啊？自家戰爭啊，該你知啊？就係戰爭對自家个敵人，講若隔壁个敵人毋係若丈夫，敵人也毋係若老婦道人，也毋係若親戚朋友。阿門。自家戰爭對自家敵人，敵人就係講這个煩惱、迫切、痛苦、愁慮，該就係自家个敵人。阿門。分明？問若隔壁分明嗎？自家个敵人麼人？啊，然後自家个敵人還有个看毋到个啊，該看毋到个自家知个邪靈，該就係自家个敵人。下下个邪自家个腦屎思想，變自家毋要歇在得勝裡煞，係無呢？那自家都係歇在得勝裡煞，2025年，自家完全係得勝个人，阿門。但係呢，上帝愛佮自家同在呢，當自家你自家你用个呢，你還生呢，佢但係佮自家同在呢，因為到上帝，佢个意思愛分自家得勝，佢个旨意愛分自家得勝。那，這裡呢，自家就係歇在得勝裡煞。但係呢，因為自家上帝佮自家同在，有煩惱，有痛苦，有迫切，有愁慮，有擔心，有上帝佮自家同在，帶自家去得勝。阿門。這裡愛記得自家个敵人，講若隔壁个，毋係自家兄弟姊妹，也毋係若个丈人老，也毋係若个叔妹，也毋係若心臼若阿郎，毋係若心臼，毋係若阿郎。阿門。毋係有血个，有血毋係人類間，自家个敵人毋係个。自家丈夫老婆愛惜，毋係那戰爭啊。阿門。哈利路亞！那，自家愛歇在得勝裡煞，自家愛生到在得勝裡煞，仰般人使到自家曉在得勝裡煞呢？第一，自家開一个聖經，歌羅西3第8、第9、第10。歌羅西3，歌羅西3第8、第9、第10，開厥BIMK來个，摎曉厥个terjemahan，係講曉開厥BIMK个。歌羅西3第8、第9、第10，開厥BIMK个。仰般人自家曉歇到生到得勝這儕呢？這个聖經講自家知，今下你兜儕愛拗，拗麼个呢？啊，這兜講哦，拗𠊎又愛提醒自家，𠊎記得，自家也舊年該晡日，這一年過去毋到，加20零日一年過去到，攏總老東西、壞東西，合頭放去往年當中个，攏總个時候你兜燒來省忒，對嗎？該無麼有用到个，燒來省忒kan，除了你愛燒來做gudang kan，無人變。係無哈？無用个壞个，攏總你燒來省忒，對嗎，兄弟姊妹？那，聖經講自家知，你愛歇在這得勝這儕，這个歌羅西3第8節，今下你應該愛拗攏總毋好个、壞个，在若个心中肚裡，在若个思想裡底，係麼个毋好个，係麼个壞个，若个經驗老个，若个生活往擺你過去个，在家庭肚个，兩公婆个，你个單儕个經驗，你个單儕經過，公婆都經過个，相吵相拗个，乜你失敗个，攏總毋好帶落新年裡來，拗走佢。阿們。這兜還有講个發閼个啊，發性个啊，鬧人个啊，攏總若口裡出个壞話毋好个，愛省忒，愛拗忒。阿們。愛得勝嗎？問若隔壁。攏總个都拗忒佢。丈夫往擺講，欸，這下婦道人心狠，啊，往擺佢偷食，哩哩該該啊。該都過忒哇，這都改變哇。還講出來，毋好帶落這年來。老公丈夫做錯个，上幫上幫過去个，婦道人做錯做錯个，毋好若口裡出，省忒佢。該毋要乜你進步个，該拖你，一个重擔，害你，毋要得勝个，若口裡毋好出。阿們。問若隔壁，𠊎弟弟來嘛，係麼人，還點點講到，點隔人往擺，往擺毋係今下了。阿們。係麼人還會講到，今下會帶落這年來，bertobat，悔改。該罪愛用老臉落忒佢。愛歇在得勝這儕，落忒佢用老臉掃佢。該晡日該年日日念念个毋好个，壞个口話出个，落忒佢老臉，毋好出了今年。今年多數自家个口愛講个祝福个，愛講个得勝个，愛分人有隻信心个。這个話愛出。欸，你恁靚哦，今年，像頭先𠊎講，攏總恁小聲，恁假調，較強个話。下隻禮拜，下拜六，你兜又過到過烏過紅。係無呢？失敗，失敗个，莫拿來錄。過去失敗个，做毋成个，莫拿來錄。過去發生毋好个，家庭肚个，莫拿來錄出來，莫拿來講了。省忒佢。頭先个歌羅西kan，歌羅西書講省佢kan。講若隔壁聽个弟弟个啥很煩，很提起个講。你看，sekali-kali用毋好若口裡出來个講麼，攏總毋好个話。你直間講我這麼个啦，這係毋好个話吧？毋有帶人得勝个話吧？毋好拿出了啊！阿們。還講个學人知，好過毋好咯。阿們。該安到是非，來使做是非嗎？阿們。2025，自家歇在這得勝个人，攏總个都話，老臉掃忒佢。敬拜佢，阿們。拍手分自家个主。今下年頭提醒自家，過去失敗，過去毋好个，在家庭肚、生理方面、工作方面、交个朋友方面，毋好个，毋好拿來錄，毋好帶落這年來，攏總愛省忒，阿們。毋好點點講，也有上帝吸到切你，gara-gara你切你，你乜來个。切你引起來个，毋好拿來講，毋係切你自家單儕會悔改。阿們。耶穌死了，愛自家个復活，自家个悔改，換過新个人來，新个話來，阿們。哈利路亞。但係毋相信樣个啦。然後接下你看，毋好騙人，哈，發現。信主人毋好騙人。阿們。無信主也毋好騙人。Apalagi个信主，好過毋好騙人。阿們。毋好講小騙大騙，騙都罪。細騙乜罪，大騙乜罪。阿們。表示毋好騙。細隻个拗落講到沉下去，大隻个拗落講到毋樣沉下去，sama-sama一樣沉下去，大罪細罪都罪在上帝面前。阿們。Jadi莫講騙，滴滴滴滴滴啦。攏總愛想忒，莫帶落2025，阿們。講一隔壁个，聽到無？莫帶落2025，係得勝个。啊，你還有講啊無？騙人，還有，攏總毋好个性情。你恁恨人了，恁性情毋好个啊，發性个啊，發閼个啊，偷怒人个啊，偷賴人个啊，該性情你都sama愛想忒，阿們。自家也曉得勝，阿們。你點點分這坐落餐台，mana曉得勝啊，位曉得勝。家庭肚點點毋平靜，家庭肚點點毋平安，家庭肚點點相吵。落2025還點點相吵？講一隔壁个臭餿啊！阿們。佢罵自家个笑个，該吵毋聲嘛。石鼓都有石鼓，搭搭出火聲。佢石鼓硬身來，自家水去淋个。阿們。佢樣唱毋好。哈利路亞。啊，還有講啊無？然後自家愛有新个人，新个性情，新个思想，新个講个話，攏總都好个、甜个、強个、平安个。阿們。該本日啊，該儕阿玉啊，該儕玉仔老公，兩儕做生日，這个子女得到有平安有快樂，看這个佢爸佢姆个節目啊。阿們。攏總愛搣到好，搣到強个，哈利路亞！佢个子女講：「欸，𠊎賺恁多鐳，你仰般毋識去哦，又仰會平安快樂？你幫佢个姆做到生日，佢爸个姆做到生日，佢个聖誕做好了，你還恁試著真正个快樂樣？」那，才愛聽主講一個別个。快樂真正个在主耶穌裡面，阿們。真正个喜樂就係在耶穌基督裡面，哈利路亞。錢財買毋到這真正个，在耶穌基督正曉分自家真正个平安、喜樂、快樂。哈利路亞，阿們。啊，吂到个時間，佢本來講一開啊，會想忒个老東西啊，老衫褲老个啊，想忒莫得老新人，老个話，老个思想，過去失敗个，全下毋好，毋好。毋係啥物修呢，而家毋好，毋係修个了。𠊎个意思會知啊？自家个屬靈愛重新个，阿們。毋好點麼老个，阿們。自家老个，老个，仰个過去个，不管仰搣自家毋係，搣自家強个，搣自家弱个，搣自家丈夫會弱，搣自家婦道人會弱，搣親戚朋友、兄弟姊妹會弱个話，毋好拿來講了。想忒佢了，阿們。還講兩公婆个老故事，好過無來講，該搣人弱个。係好好，哈哈嘻嘻，歡喜快樂，毋怕講起來，自家翻來思想，欸，往擺你惜𠊎恁樣，𠊎談到無惜恁樣，𠊎談到無惜冷冷啊。該樣好个毋怕講，該壞个莫拿來講，阿們。講一個別个有聽到無？壞个莫講啊。兩公婆來啊，講个，隔壁講个，壁个，老婆，老婆，記得，壞个莫講。老公，老婆也拍老公，老公，老公，該過去失敗毋好个莫講。欸，講个，拍手个。老个莫講，𠊎乜拍啊，𠊎這當過拍。講真个，阿們。拍手分个主耶穌。你無拍，𠊎這當過講，你無拍，你無lakukan，該就翻出个口啊。阿們。啊，你也願意翻拍，𠊎拍𠊎老，老个莫講，𠊎也莫講啊。該也願意了啊，該也講，該本日牧師也騙講咪，啊，叫點忒啦，係無？阿們。該乜自家有前進，乜自家有得勝个想忒个，該老東西、壞東西想忒个。阿們。哈利路亞。那，你也落第二个。阿們。第二，仰般人自家仰个歇在得勝裡煞呢？時常愛相信上帝个同在，佮自家愛敢前進，佮上帝共下。意思係講，自家愛相信上帝个話，聖經裡教出个，自家愛照佢个話去行。時常自家个思想，个腦屎毋敢照上帝个福音來行，對嗎？對kan？有影無？曉無？啊，今晡日，今當晝，這个頭講自家知，2025年，自家全信上帝个話，佮前進照上帝个話來進。阿們。意思个全信上帝个話，上帝講你本事開，自家本事開。上帝講你本事得福，自家本事得上帝个福。上帝講你个病能好，自家會相信自家个病能好。上帝講祝福人，自家會敢祝福人。阿們。聽个祝福毋係祝福鐳，祝福話乜祝福禱告乜好啊。阿們。吂錢吂錢，祝福人，毋係鐳啊。愛祝福鐳也好，無間忒三台。阿們。哈利路亞。那，你看這个Ulangan 20第3節，翻看轉了，啊。Ulangan 31第8節，Ulangan 31第8節，第3節先，Ulangan 20第3節。自家愛全信上帝，時常佮佢同在，愛敢前進照佢个話行，但係呢，因為這个Ulangan 20第3節仰般講到，Ulangan 20第3節仰般講到，係講你出去對戰，係講你有問題對到戰到，你得講你个心毋好弱，你毋好驚，毋好弱，毋好驚，佮毋好顫。對付一切若个對戰个敵人。敵人頭先分明kan？毋係有寫來了，敵人了，記得頭先𠊎講了哈，毋好講到變个時間毋夠哈。𠊎講敵人，你就會知有若痛苦、迫切、你个哈，有問題哈。啊，係講你這下對戰个，若个心毋好弱，心毋好顫，毋好驚，毋好煩个，敢敢前進，相信，相信麼个？這个第4節，恁樣講到，Ulangan 20第4節，因為到若个上帝牽帶你，佮你同在，佮你對付若个敵人，這个意思係分佢得勝，表示來講，這个相信上帝个話，前進，照上帝个話來行。阿們。分明？分明？啊，然後Ulangan 31第8節恁樣講到。Ulangan申命記，申命記31第8節恁樣講咯。因為到佢上帝單儕行在若个面前，表示來講，自家吂有問題之時，上帝就在若面前了。佢个權力有，佢全能个大能有在若面前，因為上帝聖靈在佢心中，表示佢有佢个面前，你面前有麼个危險來，佢有佢个盾牌了，佢有佢保佑自家个了，佢有佢看顧自家个了。阿們。因為佢講這个聖經講，佢單儕佮佢同在，佢毋會講無睬自家，佢也毋會講無放忒自家，所以佢講毋好驚。講若隔壁个毋好驚行這年，因為有上帝耶穌基督佮佢同在。阿們。心毋好弱，毋好顫，毋好驚，前進，照上帝个話去行，一定佢帶自家去得勝。但係呢，因為耶穌基督，佢自家个上帝，行在自家个面前，佢愛分自家得勝，拍手分自家主耶穌。然後這个以賽亞43第2節，以賽亞43第2節恁樣講到，自家這世間裡歇到一定還有問題，自家得勝毋係講無問題，自家歇在世得勝毋係講無生死無痛苦，正因為到有問題、有痛苦、有各樣各樣个煩惱，自家愛得勝，阿們！自家愛對戰，阿們！自家莫驚、莫愁，心莫弱、莫顫，因為到這个以賽亞43第2節恁樣講到，係講你過江啊，係講你過水，水意思各樣各樣个危難，各樣各樣个痛苦，意思該係水，係講你過水，水庫頭間透氣毋出，係無呢？各樣各樣个痛苦，各樣各樣个煩惱。佢講你莫驚，因為到佢摎你同在，你能夠過穩片煞去，意思你能夠得勝。各樣各樣个痛苦逼塞來到你个生活中，來到你个思想，來到你个心中，莫驚，佢摎你同在，佢帶你出，阿們，帶你贏，阿們。係講你過江樣，江都講到這江一發，恁難跳啊，講到難个問題，苦个問題，較難，難跳江啊，難過係講無橋，較難過，或者自家面上啊，萬一你一日日跳江，或者有苦衷，有難難个，莫驚，係講你對付難難个問題，難難个路線，莫驚。阿們啊，因為佢个聖經講，你毋會分這江沖走，你毋會分這痛苦難難个沖走，你毋會沉下去。但係大聲記得，上帝摎你同在，阿們。佢帶你去得勝。然後佢講，係講你過火，火都講到這火燒間痛，哇，起泡，都係講到了分人欺負了，了分人逼塞了，分人欺到了。這都係講到火，你也毋使驚。但係呢，因為佢接下講个火毋會燒你手燶。但係毋會呢，因為有上帝个同在，帶自家去得勝。阿們。表示來講，麼个痛苦，麼个逼塞，麼个煩惱，麼个問題，恁大又恁苦都好，恁欺定欺負也好，分問題欺負也好，分人各樣各樣个欺負也好，莫驚，敢敢前進，因為上帝个同在，帶自家去得勝。哈利路亞！阿們。阿們。自家歇在得勝裡面，裡面歇在得勝裡向，自家會敢敢照上帝个話語來行，相信、全信上帝个話語。阿們。然後第三來講，仰般人使到自家曉在生到得勝裡煞呢？第三，自家愛時常黏穩上帝，近前上帝，親密上帝，摎佢个話語，自家愛親密上帝，愛摎上帝來溝通時常，毋好離開上帝，愛黏穩上帝，黏穩佢个話，做麼呢？因為上帝撇在佢个話，帶自家去得勝。阿們。哈利路亞。所以自家世間裡底，毋好離開上帝。在約翰福音15，約翰个15第4節，恁樣人講到，耶穌講：「歇在𠊎个內中，𠊎歇在若个內中，你就會像一个莢曉打子。」表示講自家黏穩主耶穌，主耶穌就係這大樹，這个表示一个大葡萄樹，自家就葡萄莢。自家黏穩這大樹，意思自家黏穩上帝，黏穩耶穌基督，自家能打靚靚个子，能打靚靚个葡萄子。你無黏穩這个大樹，黏落毋好，你無打子。阿們。打麼个子呢？自家有力量个子，有平安个子，曉忍耐个子，曉原諒人个子，曉祝福人个子，黏穩耶穌攏總都係好好个子，甜甜个子，能夠打出祝福人。所以自家黏穩耶穌基督，黏穩佢个話，佢个話分自家曉打出甜甜好好个果子。你無黏穩耶穌，時常發聲个子會走出來，講到恁樣个特徵个，就做講个，攏總个拗忒个子又打出來，但係呢，因為若个心中無真正熱心念分佢，無分佢改變。你還呀，你嘴裡講你相信主，你無改變是。阿們。所以自家信了主愛重新个，自家屬靈換新个，老化老性情，攏總愛省忒，發性攏總愛省忒，換過打到靚靚甜甜好食好食个子來。阿們。意思攏總愛曉原諒人，愛曉祝福人，愛有平安、有喜樂、有快樂个子帶出來，人人看到都得人願意講，恁甜个面水，恁甜个子打出來。阿們，哈利路亞。但係呢，愛念分佢呢，因為到主耶穌講，𠊎都係樹，你都係桍，係麼儕在𠊎裡肚，𠊎在該肚。耶穌在自家裡肚，聖靈在裡肚，聖靈又在裡肚，自家又在聖靈个肚，佢个意思講，自家打出恁多子來。因為到在𠊎个愛中，耶穌基督講，你無念分𠊎，佮無照𠊎話行，你在𠊎个愛中，佢个話講，tidak dapat melakukan apa-apa，毋曉做麼个。你做出所有發性，所有激人，所有講到毋好个話，假使講毋曉做出麼个好子來。阿們，哈利路亞。所以自家愛念分耶穌基督，念分耶穌基督，照佢个話語行个講，表示自家生在世間裡，全係愛依靠主。阿們，依靠主个人得到新个力量，行這2025年。依靠主个人得到新个力量，能夠對付一切痛苦逼迫。這个聖經在以賽亞書講，依靠主个人像一个鷹鳥樣，飛上頂高去，用這个翼，用這个翼飛，強強飛上問題，風塵頂高。表示來講，自家依靠主个人，自家在問題頂高，自家在風湧頂高，自家得勝个人，依靠主个人。阿們。有新个力量分你，有新个精神分你，有新个平安分你，有新个喜樂个分你。依靠主个人，撇下歇在念分上帝个人，就得到了。仰般人念分佢，時常愛佢親密，愛禱告，愛來拜主、讚美主，來親密，來請佢，用个高琴高鼓上來。阿們。哈利路亞。那，這樣人自家依靠主，自家得到新个力量。在腓立比書也樣人講，依靠主个人，攏總一切个痛苦，佢能夠擔，上帝分佢力量能擔。阿們。那，自家企䟘來。依靠主个人，照佢話語行个人，上帝个話講，佢个話都係了一个燈亮，分若个腳步个光路。才讓自家依靠主，佮依靠佢个話，因為佢个話了分自家一个燈，佮分自家光路好行，托手分自家个主。哈利路亞！那，三个講到，還有个無講就毋怕，下幫𠊎講。那，今到自家來讚美主。三个講出來，第一个你揸穩你曉去做，你就得勝了。阿們。第二个、第三个你做下合作做，你比得勝个人又過得勝。 來到你，𠊎敬拜你，𠊎都相信你。上帝就在這，𠊎毋使走來驚，只手分自家个主，感謝你，主耶穌，若个話講出分𠊎兜，𠊎兜得勝裡面，裡面𠊎兜大得勝，𠊎兜係大大得勝裡面，𠊎兜愛仰般人做出去年頭到年尾，第一啊，𠊎兜就係漚攏總擺个情況，往擺舊年舊年，往擺个老故事，毋好个，擺个思想，擺个心中个思想个，攏總𠊎兜放忒，莫帶落裡面來，𠊎兜一定愛出得勝个事。第二來講，𠊎兜愛時常相信上帝，就佮𠊎兜同在，𠊎兜愛謙卑，照若个話語決定。第三來講，𠊎兜愛時常黏穩主耶穌，黏穩若个話語，因為若个話語，就係𠊎兜个燈，𠊎兜腳步个光路。啊，攏總兄弟姊妹，有接到這三个傳出分你知个，一定你能會得勝个事，係在這世間裡面，突突然間問題，來到若个身邊，來到若个生命中，你能夠對付，因為主耶穌，佢个同在，帶你得勝，照若个話語行，一定你得勝。今朝，這項手來个禱告分攏總兄弟姊妹接受這項愛。感謝你，主，你教捌攏總个兜，能照若个話語做，一定你得勝。有麼个衰弱若个身體，主耶穌共佢牽走；有麼个病痛，奉耶穌基督，透過若个鞭傷，透過若个鞭大拳，你醫治个身體得健康，若个平安佢得到，快樂佢得到。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講， 阿門。 哈利路亞，請坐。那攏總兄弟姊妹有新來个可能，𠊎愛祝你，你毋係別人，在上帝裡面，自家兄弟姊妹們啊，時常有來聚會，每日拜六，上帝也祝福自家，上帝毋識離開過自家，時常帶自家得勝，阿門。那，今到自家來聽報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。送愛有來同工，恭喜弟兄姊妹1月份儕生日快樂，長命富貴，上帝祝福弟兄姊妹。這隻拜三8號6點半，在自家聖堂裡有禱告會，𠊎請弟兄姊妹來參加這禱告會。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 哈利路亞！那，𠊎相信攏總兄弟姊妹得到上帝个福氣，今當晝阿門。那，在這時間落，自家得有這个心態，自家來準備自家个奉獻。那，準備好自家齊齊企䟘來，自家來禱告，來盡手自家企䟘來。𠊎親愛个天父，感謝你个恩典，感謝你个福，平安快樂有在𠊎兜儕裡。𠊎相信你，𠊎感恩，𠊎有好來帶這个奉獻，來在耶穌基督个名親像這个奉獻，好能做主个工作在這裡。那，感謝主，今當自家來結束這个聚會。 𠊎兜讚美一位大个上帝，奇妙上帝，奇妙上帝。𠊎兜讚美。个錦綉佢向𠊎俚禱告，上帝能擔保了1歲分佢，𠊎相信上帝也祝福佢身體健康、平安，家庭都也有快樂有喜樂。上帝分佢最好个恩典，分佢新个力量、新个身體、健康平安。上帝照顧保佑上下一切个對跌，奉主耶穌个名，共佢撇走。上帝祝福佢長命歲，感謝你个恩典。那，今到感謝你，主耶穌，你有牽帶這个聚會，從頭到尾，今日到𠊎兜會轉，𠊎兜也相信聖靈一定祝福𠊎兜同在，帶𠊎兜轉到屋下順順利利。兄弟姊妹們，自家開雙手來，自家來接這天父个平安快樂，安強永遠有，降下分自家，落自家个心中，因為惜自家，主耶穌惜，佢獻出來个死个復活，為了自家相信佢，正得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常一个同在，帶自家去得勝个路。奉耶穌基督个名，自家接到，大家齊齊來講，阿們。上帝祝福大家，大家好轉。